హలో వివర్స్, నేను మీ టాలీ రూపేష్. లేట్ ఎందుకు? టాలీ రూపేష్ యూట్యూబ్ ఛానల్, టాలీ రూపేష్ ఇన్స్టాగ్రామ్ అకౌంట్ని ఫాలో చేసి నాకు కామెంట్ చేయండి. టుడే న్యూ జాబ్ అలర్ట్ గురించి నేను మీతో డిస్కస్ చేస్తాను. సో లొకేషన్ తిరుపతి, జాబ్ రోల్ అకౌంటెంట్. ఒక ఫైనాన్స్ కంపెనీలో తిరుపతిలో మనకి అకౌంటెంట్ జాబ్ అనేది వేకెన్సీలో ఉంది. మినిమం శాలరీ 20K శాలరీ ప్రొవైడ్ చేయడానికి ఛాన్సెస్ ఉంది. మీరు డిగ్రీ కంప్లీట్ చేసి మినిమం ఎంఎస్ ఆఫీస్ టాలీలో పర్ఫెక్ట్గా ఉంటే ఈ జాబ్ అనేది మీరు ఇమీడియట్గా సొంతం చేసుకోవడానికి ఛాన్సెస్ ఉంటుంది. ఓకే, ఎవరైతే తిరుపతి సరౌండింగ్లో ఉన్న వాళ్ళు ఎవరైతే ఉన్నారో అకౌంటెంట్గా మీరు జాబ్ వెళ్ళాలనుకుంటే వాటికి సంబంధించిన డీటెయిల్స్ అనేది కంపెనీ డీటెయిల్స్, వారి యొక్క మొబైల్ నెంబర్ నేను మీకు డిఎం చేస్తాను. లేట్ చేయకుండా టాలీ రూపీస్ ఇన్స్టాగ్రామ్ అకౌంట్ని ఫాలో చేసి నాకు మెసేజ్ చేయండి. వారి యొక్క డీటెయిల్స్ పంపిస్తాను. ఇమీడియట్గా జాబ్కి వెళ్ళి వాక్ ఇంటర్వ్యూ కానీ వర్చువల్ ఇంటర్వ్యూ తీసుకొని ఇమీడియట్గా జాబ్ తెచ్చుకోవడానికి ఛాన్సెస్ ఉంటాయి. ఓకేనా? మరిన్ని అప్డేషన్స్తో మీ ముందరికి రెగ్యులర్గా అకౌంటెంట్ జాబ్స్ అండ్ నార్మల్ ఐటీ ఆర్ నాన్ ఐటీ జాబ్స్తో మీ ముందరికి రావడం జరుగుతుంది. ఓకే, బాయ్.